ได้อันนั้น โอ้ย ปีนี้ผมมีแต่เจ็บแต่ไข้ บ่ได้ภาวนาแล้ว จนบ่นออกมาทางปากว่า อันจั่งซี้เฮาก็ฮู้จักว่า เออ อันนี้เรื่องพูดของธรรมดาเฮานะ ความเป็นจริงน่ะ คันมันเจ็บมันไข้หั่นเนี่ย มันแฮ่งได้ภาวนา ที่จริงคือสิว่าจั่งใด นี่ คันเจ็บ คันไข้ สังขารมันเป็นไปนี่ตั๊ว ก็เรียกเสียงสิได้ภาวนาดี เจ็บก็เจ็บ ก็เจ็บอยู่หั่นน่ะ ให้มันได้ภาวนาดี มันรู้แจ้ง นี่ พอถ้ามันบ่เจ็บนี่ บ่เจ็บก็ติดบ่เจ็บอีกคือเก่าเนี่ย ผมเลยสบายเลย บ่เฮ็ดหยังอยู่นี่ ตกลงกันว่า เจ็บไข้ก็บ่ได้ภาวนา มันเจ็บมันไข้ มันเซาเจ็บเซาไข้ก็บ่ได้ภาวนา เพราะว่ามันสบาย ไปติดสบาย เจ็บ ติดสบาย ติดบ่สบาย ติดจั่งซี้ อันนี้มันบ่แม่นทางพระพุทธเจ้าเฮาสอน คนเฮาก็มันก็ไปคิดจั่งซี้ คันไปคิดจั่งซี้มันก็ โอ้ย เอากิเลสเป็นพระเจ้าแล้วหมู่นี้ กราบพระพุทธเจ้าถืกแต่มันอยู่บ่เซาจักเทื่อนะหมู่นี้ กราบสามบาทถืกโลภถืกโกรธถืกหลงคือเก่าหั่นเนี่ย มันเป็นกราบพระพุทธเจ้าได้นะ กราบแน่แต่พระเจ้าใหญ่พุ้นมันยังบ่ถืกครับ มันถืกโลภถืกโกรธถืกหลงพุ้น มันบ่ถืกพุ้นหั่น แต่มันถืกพระพุทธเจ้ามันก็ถืกคำสอนของเพิ่นนั่นแหละ มันจั่งถืกเพิ่น คันบ่ถืกคำสอนของเพิ่นเนี่ย โอ้ย มันบ่แม่นแล้วครับ นี่ จั่งซี้ก็บังไทเฮาอยู่เด้ คิดเบิ่งดีๆ ภาวนาดีๆ ให้มันแยบคาย การภาวนา ผมมันก็ตัวร้ายล่ะ เรื่องมันวิ่ง มันเต้น มันแข่ง มันขัน มันอิหยังล่ะ หมู่นี้ก็ดี นั่งเดินจงกรมซื่อๆ มันก็คือจั่งมีปีกบินขึ้นไปเทิงอากาศพุ้นน่ะ มันฮ้อน มันฮน จั่งมันอยากดับอยากดี อันนั้นมันเป็นสารพัดอย่างครับ น่ะ ทางเทิงมันคิดไปทางซ้าย มันคิดไปทางซ้าย ทางขวามันคิดไป บ่ทนสิเล่าให้ฟังครับ บัดมันสิอยู่บ่บาดนี้ ผมว่าคือกันกับควาย สิเอาเข้าดักหนีบเนี่ย มันบ่มีแฮง มันดันเลยเนี่ย มันบ่ให้ตอนมัน ว่าจั่งใด ดิ้น บัดนั้นขี้มันก็ออก เยี่ยวมันก็ออกบาดนี้ มันก็เลยตกลง เขาทับหามอยู่ โป๊ก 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 ซั่นก็นอนสบาย ขี้ไหลแหละ มันตกลงมันครับ แล้วแต่เขาสิตอนบาดนี้ มันสิตอนจอกให้มันตอน มันสิตอนพับให้มันตอน นั่นแหละครับ อยู่ นักปฏิบัติเฮาคือกันครับ ถ้ามันลงจั่งซั่นแล้ว นั่นแหละ นั่น จั่งซั่นจั่งอยู่ครับ มันดิ้นเต็มที่มันไปบ่ได้แล้ว มันจั่งให้ตอนควาย อันนี้คือกัน ดิ้นไปทั้งสุขทั้งทุกข์ทั้งเหนือทั้งใต้ มันพอแฮงแล้ว มันก็เลยเซาครับ มันได้เซาพิจารณาถืกทางมัน พุ้นแหละ มันจั่งให้ตอนมันควายคือกัน จิตเฮาคือกัน คันมันบ่ดิ้นคักเต็มที่มันปานนั้น อันนั้นเห็นโทษ อันเป็นจั่งซั่น อันนี้เห็นคุณมัน ทั้งสองทางสองอย่างนี่มันจั่งละได้ จั่งปฏิบัติได้ครับ แต่ว่าอย่าพากันไปยอมมันง่ายๆ เด้ ให้มันเนื้อๆ ไว้ แต่ว่าลักษณะปฏิบัตินี่มันก็สำคัญเลยครับ เบิ่งเจ้าของให้มันมาก คันเว้าเรื่องกิเลสปรากฏว่าอยู่นำหมู่หลายๆ ปฏิบัติ กฏว่าเฮามันเก่งกว่าหมู่หมดซุแนว กฏว่าในใจ เพิ่นย้องเพิ่นนะ เห็นจักคนก็เก่ง นั่งสมาธิก็เก่ง ข้อวัตรอิหยังก็เก่ง ให้มันเก่งกว่าหมู่เบิดบัดโลด จั่งเป็นตาอยู่ กฏว่าซั่น กับเสมอหมู่ กับเก่งกว่าหมู่ จั่งซี้จิตผู้ปฏิบัติมันสูงจั่งซั่นเรื่อยๆ ไป จักมันสิแม่นบ่แม่นได้ มันคิดจั่งซั่นบ่เนาะ ความคิดปฏิบัติ ให้มันอยู่ในลักษณะอันนั้นครับ นี่ ปฏิบัติกันนิ่งๆ ให้จักหน่อย มันก็ย้อนลงมาเองของมันดอกหมู่นี่ คือกันนั่นกับงัว งัวเกียนเฮานั่นน่ะ งัวใหม่ๆ คันนำมาแก่เกียนใหม่ๆ หัดใหม่ๆ นั่น โอ้ย เกียนเล่มนั่น เพิ่นสิแก่เอาแต่ผู้เดียวเพิ่นนั่นดอก บ่ได้ว่าซ่าหมู่ดอก ดึงไปว่าซั่น มันบ่ว่าซ่าหมู่ ดึง เขาใส่สองตัวนะ เพิ่นนั่นน่ะตัวหนึ่ง กับผู้อื่นนั่นน่ะตัวหนึ่ง ปัญหาสิไปเกียนเดียวเดียวกัน เพิ่นก็แก้เอาแต่เพิ่นผู้เดียวนั่น ดันไปจังซั่นแล้วครับ ข้อแตกข้อแตนหมดหมู่นั่น มันเป็นจังซั่นครับ บัดได้แอกหนึ่งสองแอก มันถอยมาเองหมดดอกครับ บัดนี้ ถอยมา ถอยมา ดิ้นหลาย ข้อแตกหลาย ดิ้นหลาย เมื่อยหลาย